人情留一線，日後好相見。人情留一線，日後好相見。 黃玉英，𠊎無愛摎你尞仔啦。 無愛就無愛，𠊎乜無愛摎你尞仔啦，以後莫來𠊎屋下。 麼个事情，麼个事情，兩儕手放下來，吵到恁樣形，譴滋滋仔。人講人情留一線，日後好相見。 嗯，有道理。 人情留一線，日後好相見。